আসসালামু আলাইকুম। আজকে গেছলাম তালতলাত, আমার এক ভাগ্নির বাড়ি। ওখান থাকি ঘুরি আওয়ার সময় তামুয়ার ওখানো আওয়ার পরে ওখানো একটা হাই স্কুল আছে। হাই স্কুলো মানে ঢুকার আগে এক জাগাত মানে একজন মহাজন আর মানে ভুসিমালর দোকান দেয়। তাইন আমারে দেখছইন, দেখিয়া ডাক দিছইন, মানে খুব জোরে ডাক দিছইন আর কি, বরাক কণ্ঠ কইয়া। তখন আমি ভাবছি নিশ্চয়ই আমরার ভিউয়ার্স কেউ অইবা। তখন আমি নামিয়া তার লগে মোলাকাত করছি। পরে এমন ভাবে আর এই জোর জবরদস্তি লাগাইছইন যে তান ঘরো যাওয়ার লাগিয়া। পরে তান খুব মানে টানাটানি লাগাইছইন যাওয়ার লাগি, বাদে বাধ্য অইছি মানে যাইতে। পরে তান ঘরো গিয়া নাস্তা উস্তা করিয়া আইছি, মানে খুব বেশি জিও করছইন আর কি। খুব খাওয়াইছইন? মানে মায়া করছইন আর বুঝা গেছে মানে কিতা পাইছইন আর কিতা করতা তাইন, মানে ওরকম লাগছে আর কি। আর ইখান থাকি বাইর অইছি, বাইর অইয়া খালি হাই স্কুলর ওখানো আইছি, আওয়ার পরেও দেখি স্কুলর স্টুডেন্ট যেরা আছলা, এরা আছলা বাইরে, এরা সবে চিনি লিছইন। চিনিয়া তো এরা খুব জবরদস্তি লাগাইছে, বেরিয়া আমারে আটকাইছে, রাস্তা ছাড়িয়াও দেইন না তারা, স্কুলো ঢুকানি লাগে। তখন স্কুলর হেডমাস্টার যেইন, তাইন আমার ইউটিউবর লাইনে পরিচিত, আগরও সম্পর্কিত আছলা। আমি জানতাম না তাইন ইখানো মানে হেডমাস্টার করি। তাইনও আইয়া আরও স্কুলর অনেক টিচার, ম্যাডাম অকল সবে আইয়া, মানে সবে আমরার নাটক দেখইন, স্কুলর কমপ্লিট স্টুডেন্টেও দেখইন, ছাত্রও দেখইন, সবে দেখইন। তখন আমার খুব জবরদস্তি লাগাইছইন যে, "প্লিজ আপনে আমরার কথা রাখইন, এতজন স্টুডেন্টে কইতরা আপনে ওখানো আওয়ার লাগিয়া, আমরার স্কুলো আজকে প্রোগ্রাম চলের, প্রোগ্রামো আপনে উপস্থিত থাকইন, আমরা খুব খুশি অইমু যদি আপনে আজকে আমরার ইখানো উপস্থিত থাকইন।" খুব মানে জোরদার জবরদস্তি করছইন থাকার লাগিয়া। পরে আর মানে প্রায় 2 ঘন্টা সময় ওখানো স্টুডেন্টর লগে সময় কাটাইছি, টিচারর লগে সময় কাটাইছি, খুব বেশি ভালা লাগছে। মানে কতটুকু ভালা লাগছে আর এই ভাষায় প্রকাশ করতাম পারি না, অত্যন্ত ভালা লাগছে। আর মানে এমনি খুব সেলফি মারছইন আর ইখানোর মানে ম্যাডাম, স্টুডেন্ট, ছেলেমেয়েরা, ছাত্র ছাত্রী সবে মানে এত বেশি সেলফি আর আমার মনে হয় ইউটিউবর যুগর মানে প্রথম আর মানে কন্টিনিউ মানে একজন পরে একজন পরে একজন ছাত্র ছাত্রী, আমার টিচার সবে আর শিক্ষক শিক্ষিকা সবে মানে কতটা মানে সেলফি মারছইন তা মানে হিসাব করতাম পারেন না আর। মানে আমার আজকে খুব খুশি লাগছে, মানে এত বেশি যে ভালা পাইন, এত বেশি বরাক কণ্ঠরে পছন্দ করইন, বিশেষ করি আমরার বরাক কণ্ঠ পুরা ফ্যামিলির খুব প্রশংসা করছইন স্কুলর টিচারে বা ইখানো আরো যারা উপস্থিত আছলা সবে। সবাইকে আমি মঞ্চে তোমরা সবাই দাঁড়িয়ে আর যে খুব খুশি লাগছে আজকে। বরাক কণ্ঠ দেখো নি? হ্যাঁ, দেখি, সামনে প্রোগ্রাম দেখি। কোন বরাক কণ্ঠ সম্পর্কে? হ্যাঁ, দেখি, বরাক কণ্ঠ আমরা খুব ভালা পাই। বেশ করি দেখি আমরা প্রত্যেক। আজকে আমরা খুব খুশি। দাদারে ভাইয়া, দাদা সামনে প্রোগ্রাম দেখি খুব ভালো লাগে। খুব মজা লাগছে আজকে। আজকে আমরা দাদার সাথে একসাথে থাকা খুব খুশি। আমরা এটা বেশ করি দেখি বরাক কণ্ঠ, আমরার স্যার আইছইন না, এর লাগি আমরা দেখে খুশি অইছি, স্যাররে আমরা নিজে চোখে দেখছি, এর লাগি আমরা স্যাররে দেখি আমরা ভালা পাইছি। বরাক কণ্ঠর ভিডিও দেখে আমার বহুত ভালা লাগে, ভালা লাগে দাদা, তারা জিও করেন। সবে আমরার নাটক দেখো নি? হ্যাঁ, দেখার চেষ্টা করি। তে আজকে ইখানো আমার, মানে, আমারও খুব বেশি খুশি লাগছে, মানে, সবার লগে দেখা সাক্ষাৎ অইছে, বা ইখানো আওয়ার পরে স্টুডেন্টরা আমারে খুব বেশি আদর দিছে বা, মানে, সম্মান দিছে, আমার খুব বেশি ভালা লাগছে। এরা সব অইলা আমরার ফ্যান, মানে, আর তান লগে আমার বিশেষ করি খুব আগের সম্পর্ক আর কি। তান, মানে, তান রিজেক আমার শরীলো আছে, বহুত দিন তান বাড়িত থাকছি, খাইছি। আর ইখানো ম্যাডাম অকলরে পাইয়া খুব বেশি ভালা লাগছে। ইখানো প্রত্যেক স্টুডেন্ট এবং টিচার সবে আমরার নাটক দেখইন, খুব খুশি লাগছে ইখানো আওয়ার পরে, খুব বেশি ভালা লাগছে। আপনারা আমরার নাটক বেশি বেশি করি দেখবা। আর তার ভাই কিছু কও। ধন্যবাদ বরাক কণ্ঠ, ভবিষ্যতে আরো ভালা ভালা নাটক দিবা, আমরা দেখমু আপনারারে। এবং বরাক কণ্ঠ পক্ষ থাকি তোমাদের মানে স্কুলর পক্ষ সবরে ধন্যবাদ। তারপর ইখান থাকি আইলাম, আওয়ার পরে আমরার বরাক কণ্ঠর আর একটা নিমন্ত্রণ আছিল, সেরাগি বাজারর কোনো নিকটে একটা প্রতিযোগিতা অনুষ্ঠান, প্রজাতন্ত্র দিবস উপলক্ষে খেলার অনুষ্ঠান আছিল। খেলার অনুষ্ঠানো আমরারে নিমন্ত্রণ করা অইছিল। আমার এডিটর লুকমান হোসেন তাইনও উপস্থিত আছলা, যেন আমরারে গামছা দিয়া বরণ করছইন, যথেষ্ট সম্মান প্রদান করছইন। আমার লুকমানে তুলা কইবা। এখন আর কিতা, ইনো খেলা অইছে লাঠি খেলা। আর আপনাদের আমরা লাঠি খেলার কিছু ক্লিপ রেকর্ড করছি, অখন দেখাইমু। অ্যাকচুয়ালি এখন তো ইতা খেলা বেশ মিলে না, এখন কো লাঠির প্লেয়ারও নাই। সারা বুড়া বুড়া মানুষ যারা জিন্দা আছইন, আগে আগে খেলাইতা, যেইন তেইন রইছইন, এইন তেইন খেলাইছইন ইনো। নয়া আমরার লাখান জুয়ান কুনু প্লেয়ারও নাই। কারণ ইতা ট্রেনিং দেওয়া না করিলা প্লেয়ার বনতরা না। তো খেলাটা খুব মজার একটা খেলা অইছে, আমরা স্বচক্ষে দেখছি, ভালা লাগছে। আর আপনারা ভিডিওর মাধ্যমে কতখান ভালা পাইবা বুঝবায় না, কিন্তু যারা সেটাগির মানুষ আছে, যারা মানে নিজর চউখে দেখছইন, এরা কিন্তু বউত আনন্দ উপভোগ করছইন, আমার মনে হয়। আর আরও খেলা অইছে, ফুটবল টুটবল কিতা কিতি অইছে, প্রাইজ ট্রাইজ দিছইন। তো মোটামুটি সবচেয়ে বেস্ট অইছে লাঠি খেলাটা। তো আপনারারে দেখাইমু একটা ক্লিপ। আর বিশেষ করি অইছে আমরা যে সম্মানটুকু আজকে পাইয়ার, ইটার কমপ্লিট অইলো আপনাইন্তর অবদান। আপনাইন্তে আমরার ভিডিও বেশি করি দেখছইন, বেশি করি শেয়ার কররা, যার কারণে আমরা, মানে, আজকে আমরারে মানষে জাগায় জাগায় সম্মান দিতরা, নিমন্ত্রণ দিতরা। প্রচুর জাগা থাকি আমরা নিমন্ত্রণ আইছে, সব জাগায় যাইতাম পারছি না, আমরা দুঃখিত। কিন্তু আজকে ইটার সম্পূর্ণ অবদান অইলো আপনাইন্তর, আপনারা আমরার ভিডিওটারে বেশি বেশি দেখার কারণে। আর আমরার বরাক কণ্ঠর মুরব্বী, আমরার সারার, তানে মানে শ্রদ্ধেয় কইলে কওয়া যায় আর কি, সম্মানী আমরার দাদা আব্দুল হক, আব্দুল হক দাদা। আমার শুনিয়া খুব খুশি অইছি যে তালতলাত গেছলাম আমরা ডাইরেক্টর, যাবার পরে তানে মানষে এত দাম দিছে। শুনো, আজকে কয়েকদিন আগে নিলাম বাজার, আমি এক প্রোগ্রামো গেছলাম, যাবার বাদে আমারেও তালতলার ওলা কয়েকটা ছেলে ভাইয়া খুব সম্মান দিছে আর কি। যে আমি ভাবতে পারছি না তালতলার দিকে যে আমরা তো এই সাবস্ক্রাইবার আছে, আমি শুনিয়া খুব খুশি অইছি। কয়দিন আগে আমার লগে এরকম অইছে, আমি কেন ইয়ে কইছি না, আগে তার কথা শুনিয়া অইলে আমার লগে তো অইছে। যে তালতলার দিকে যে আমরা যে অত ফ্রেন্ডস আছে, ইটা তো আমি স্বপ্নে ভাবতে পারছি না, খুব খুশি শুনিয়া। তালতলা, হাইলাকান্দি, হোজাই, শিলচর, বাঁশকান্দি, এর বাদে সিলেট, বাংলাদেশ, বিয়ানীবাজার, আর লালা। লালা, মানে এইসব জায়গা, আলগাপুর, এইসব জায়গাতে খুব বেশি আমরার কাছে ফোন আয়, বা অনেক সময় অনেক ভাইয়াইন্তে ফোন করইন, হয়তো আমরা শুটিং ফুটিং থাকি, রিসিভ করতাম পারি না, প্লিজ খারাপ পাইবা না, মনো কিছু আনবা না। সকল আপনাইন্তর যতটুকু ইচ্ছা আমরার লগে কথা কওয়ার, এর থেকে বেশি আমরার আপনাইন্তর লগে কথা কওয়ার ইচ্ছা, কিন্তু সময় দিতে পারি না, এর লাগি দুঃখিত, বেজার অইবা না। যখন যার সম্ভব ফোন রিসিভ করি আর মাতি আর। কিন্তু চেষ্টা করমু একবার যে একটা নাটক তালতলা দিয়া বানাইবার লাগি। আমারও কিছু খেয়াল আছে, খেয়াল আছে। যেহেতু সাবস্ক্রাইবার আমার খেয়াল আছে, হাইলাকান্দি তো যাওয়ার খেয়াল আছে। মানে কমেন্টগুলা একদিন আপনাইন্তর কাছে ওলা আমরা ব্লগ ভিডিওর মাধ্যমে কমেন্টসগুলা নিয়া আমরা একটা আলোচনা ভিডিও করমু। তৈরি করমু কমেন্টসর উপরে। মানে আপনাইন্তর ভালোবাসা কমেন্টসর মাধ্যমে যেটা আমরারে প্রকাশ করইন, ওটা নিয়া আমরা একটা ব্লগস ভিডিও তৈরি করমু। আপনাইন্তর দেখার অনুরোধ রইল। আর বিশেষ কিতা কইতাম, মানে আজকে একটু খুশি খুশি লাগে, ভালা লাগে। মানে ইটা লাগি না যে মানষে নি আমারে সম্মান, ইটা লাগি না, মাঝে অত আন্তরিকতা আছে, ভালা পায়, ভালোবাসে, মানে অন্তর থাকি ভালো মানষে যে ভালা পায়, ও কথার লাগি বেশি খুশি লাগে। ইচ্ছাটা আছিল মানষর অন্তরর মধ্যে স্থান করার ইচ্ছাটা আছিল না, এই কথা যে নিজে একজন সম্মানী অইতাম, অহংকারী অইতাম, এই কথাটা কোনোদিনও নাই, এখনো নাই। ইচ্ছাটা অইলো মানুষর অন্তরর মাঝে নিজর স্থানটা করতাম, যে মানষে অন্তর থাকি ভালা পাইতো। আজকে বুড়াত গিয়া বুঝলাম যে মানষে অন্তর থাকি অনেক মানষে ভালা পায়। এর লাগি সবারে ধন্যবাদ জানিয়া আজকের মতো ভিডিওটা ওখানো শেষ করলাম।